ธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในระบบ FM 104.50 เมกะเฮิรตซ์ วันนี้สารธรรมเสียงธรรม วัดสลีโสดา พระอารามหลวง พระธรรมจาริกอาตมาภาพ ต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ผู้จ้วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง ก็ได้มาปะมาปบกับมหามูลศรัทธา ป้อแม่ปี้น้องสาธุชนตังหลาย ในวันนี้เป๋นวันตี้ 3 มกราคม พุทธศักราช 2565 ก็เป๋นเริ่มต้นเดือนใหม่ วันใหม่ ลุเลิกษ์ทิฐีปี๋ใหม่ขึ้นแล้ว ขอจงผ่องแผ้วเน่อต้านตังหลาย นึกใดได้พร้อมน้อมได้ดังหมาย อยู่สุขสบายสดใสแจ่มหน้า โศกตุ๊กข์ตังหลายอย่าหมายมาถ้า ผาถนาใดก็แล้ว หื้อได้สมใจ๋เน่อนายล่างแคล้ว เงินคำก๋ำแก้วไหลมา รุ่งเรืองยิ่งฟ้า ใหม่มายศถา สุขีจีวา เหมือนกั๋นทั่วหน้า เหมือนกั๋นจุผู้ในคน ก็ขอสวัสดี สวัสดีปี๋ใหม่กับปี้น้องต้านตังหลาย แถมวาระในพุทธศักราชใหม่ในวันนี้ วันนี้เป๋นวันจันทร์ตี้ 3 มกราคม 2565 พุทธศักราชเริ่มต้นขึ้นใหม่มาเป๋นวันตี้ 3 เป๋นเดือน 4 เหนือ ออก 1 ค่ำ จ๊างแก้วเข้าสู่โฮงธรรม และเป๋นวันมังคละมงคล ฟ้าตี๋แฉ่งเศษ 6 วันนี้ดีนัก แม้นว่าวันเม็งวันไตจักฮ้ายเต้าใด ก็บ่ต้องคำนึงเถิง จักสมฤทธี สมกำมากำผาถนาจุเยี่ยงจุประก๋าน แม้นตุ๊กข์ยากเข็ญใจ๋ก็ยังจักได้ดี อยู่ดีมีสุข มีสัมปติเข้าของเงินคำ กระตำก๋านมังคละวันนี้ก็เป๋นมหามงคลอันดี ในวันนี้ต๋ามกัมภีร์โหราจ๋ารย์เปิ้นได้คำนวณเอาไว้หื้อกับปี้น้องต้านตังหลาย ก็เริ่มต้นปี๋เดือนวันใหม่ ทำสิ่งตี้เป๋นมังคละ ทำบุญกิ๋นตานวันนี้ก็ดี เป๋นมงคล เริ่มต้นขึ้นปี๋ใหม่ รายก๋านเสียงธรรมพระธรรมจาริกก็นำโดยอาตมาภาพต้านพระครูปัญญาสังฆการ ก็จะได้นำเอาสิ่งตี้เป๋นมังคละมงคลในวันเริ่มต้นปี๋ใหม่ เอามาปั๋นมาฝากปี้น้องศรัทธา จะได้นำเอาพระธรรมเตสนา โลกวุฒิ มาเตสนาปั๋นฝากปี้น้องสาธุชนตังหลาย หื้อเป๋นสิริมังคละกับก๋านดำเนินชีวิตของพุทธศักราช 2565 แต่นี้เป๋นต้นไป หื้อเป๋นมงคลกับต้านตังหลาย เป๋นธรรมพุทธมังคละมงคลโลกวุฒิ จะได้นำเอามาเตสนาโผดปั๋นศรัทธาสาธุชนในภาคบ่ายในวันนี้ ก่อนตี้จะได้สดับฮับฟังพระธรรมเตสนา ศรัทธาสาธุชนอยู่ยังบ้านยังเฮือนตี้ทำก๋านทำงาน ตี้หอตี้เฮือน ก๋างต้งก๋างสวน ก๋างไฮ่ก๋างนา หรือว่าอยู่ในรถยานพาหนะ ก็ยกมือสามือไหว้ ใผตี้จะมีดอกไม้ธูปเตียน สักการะปู๋จายังพระธรรมเตสนา โลกวุฒิ อันเป๋นมังคละมงคลในวันเริ่มต้นขึ้นปี๋ใหม่ ก็เกียม เอาไว้ปู๋จาพระธรรมเตสนาเป๋นกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้นักปราชญ์อาจ๋ารย์เจ้าตังหลาย เปิ้นได้ก้อนไก๊ประพันธ์เป๋นพระธรรมเตสนา พรรณนาโวหารล้านนา เอามาปั๋นมาฝากปี้น้องในยามบ่ายวันนี้เน่อ ก่อนตี้จะได้สดับฮับฟังพระธรรมเตสนา ก็เจิญจวนมวลหมู่เฮาเจ้าข้าต้านตังหลาย ได้น้อมไหว้ปู๋จาสักการะพระบรมธาตุเจ้าดอยสุเตพ อันเป๋นมิ่งเมืองใจ๋เมืองของนพบุรีสลีนครปิงเจียงใหม่ โดยพร้อมเพรียงกั๋นก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญญวา อัสมิง เยวะ จันติมา อิวะ ธาระยัง ปิตะกัตตะเย สาสนะนิยานิเกติ ปัทมัง อุปัชชัง กาหาเปตั๋ว ปัตตะจีวรัง ยัง ยัง จาตัง สังฆมัชเช ปุจฉาสุวาหะ โมกขะปะทะมะวะรัง อะปายะนิวารณัง อะระหัง สักกะโสปานัง สุวรรณเจติยัง เกสาวะระมัทธะลุงกัง วะรัญญะธาตุง สุเตวะนามะกัง นะระเตเวหิ สัพพะปูจิตัง อะหัง วันตามิ สัพพะตา ต่อไปนบน้อมขับไหว้ปู๋จา ยังครูบาเจ้าสลีวิจัยยาจนะ ต๋นบุญอุ่นเมืองแผ่นดินล้านนาไทย โดยพร้อมเพรียงกั๋นเน่อ อะยัง วุจจติ สิริวิจโย นามะ มหาเถโร อุตตมะสีโล นะระเตเวหิ ปูจิโต โสระโห ปัจจญาตินัง มหาลาภา ภะวันตุเม อะหัง วันตามิ สัพพะตา อะหัง วันตามิ ศิรสา อะหัง วันตามิ สัพพะโส สิริวิจยาจนะ จะ มหาเถโร สัพพะลาโภ นิรันตรัง ตะมะหัง สังฆัง ศิรสา นะมามิ ต่อไปจะได้นำเอาพระธรรมเตสนา โลกวุฒิ เป๋นธรรมมงคลเพื่อความเจริญรุ่งเรือง ในวันเริ่มต้นวันเดือนปี๋ใหม่ เริ่มต้นพุทธศักราชใหม่ เพื่อเป๋นชัยมงคลแก่สาธุชนตังหลาย พร้อมกั๋นนี้จะหื้อปี้น้องตังหลายได้นบน้อมขับไหว้ มีดอกไม้ธูปเตียนข้าวตอกดอกไม้ ได้ปู๋จาสักการะ ก็ปู๋จาสักการะกั๋นได้เน่อ อาตมาภาพจะได้เตสนาธรรมมงคล อันเป๋นชัยยะความรุ่งเรือง ความเจริญหื้อแก่สาธุชนต้านตังหลาย ในโอกาสกาละบัดนี้ มหาพรหมเลย เต๊ามหาพรหม ต๋นเป๋นใหญ่ในฟากฟ้า จื้อสหัมปติ ต้านก็มาไหว้นาลงมาสู่โลกโลกี มากระตำอัญจุลีขาบไหว้ แด่พระสัตถาแก่นไท้ ยอดใหญ่ญาณ ว่าสัตว์ในโลกสงสารลุ่มไต้ อันได้อบรมกุศลไว้ก็หากยังมี ขอเจิญพระมุนี จงมีพระคุณา ปายโผดเตสนาธรรม ผูกวิเศษ ดวงรุ่งโรจน์ เปื้อสงเคราะห์หมู่ปัจจา ขอลูกศิษย์พระสัตถาแก่นไท้ ขึ้นนั่งธรรมาสน์อาสนะ อันผู้ข้าได้จัดแต่งไว้ดูงาม เตสนาธรรมโผดปัน มหามูลสัตถา อันนั่งอยู่ถ้าคอยฟัง ธัมมัง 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 อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสสะมิง สัพพะสัตตา หิตัง สังสาระปันธะนัง สิโน อะหัง วันตามิ สัพพะตา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นประเสริฐ ติโลกัสสะมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นประโยชนะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธะนัง สิโน อันติดอยู่ในโลกสงสาร มักว่าเป๋นดังเจื้อกผูกไว้ บ่ฮู้ได้เถิงนิพพาน เต้ามีแต่สัพพัญญูพระพุทธเจ้า หากได้ม้างเสียยังเจื้อกเหล็กอันมัดไว้นั้นแล อะหัง อันว่าข้า วันตามิ ก็นบน้อมขับไหว้ พุทธัง ยังพระพุทธเจ้า ศิรสา โดยหัวแห่งข้า สัพพะตา ในกาละจุเมื่อแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ต๋นใดต๋นนึ่งก็ดี แลได้เอาพระพุทธเจ้า เป๋นตี้จั้งตี้เปิ้ง ด้วยบทว่า พุทโธ เสฏโฐ สุมโน กหัตโถ ส่วนอันว่ากหัตถ์และนักบวชตังหลายฝูงนั้นก็จักได้ป๊นจากตุ๊กข์โต้ษตังหลาย ในปัจจุปันนะหันต่อหน้าตันตา และอนาคตะไปหน้าจะแล ธัมโม มหาโค รัตนาติ โลเก สังสารันโต ปิตรา ยิ สรัตตวา ธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันว่าพระพุทธเจ้าเตสนาไว้ดีนัก มหาเมโค รัตนา หากเป๋นแก้วดวงผาเสริฐยิ่งนัก อันนำเอายังสัตว์โลกตังมวลหื้อป๊นและเถิงฝั่งสมุทรสาครก้ำหน้า คือเวียงแก้วเนรปาน อันบ่ฮู้เฒ่าฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใส่ศรัทธาเอาพระสัทธรรมเจ้า โดยบทว่ามหาเมโค รัตโน ติโลเก สังสารันโต ปิวาระยัง สัพพะสัตตานะวะ อัปปะมัตตัง ปะนะมามิ ธัมมัง อะหัง อันว่าข้าวันตามิ ศิรสา สัพพทา ดังนี้ไป ใจ้ใจ้ ก็จักป๊นจากกังวลอันตราย ตั้งแต่ปัจจุปันนะอันนี้และอนาคตะไป ไปหน้า ตราบต่อเต้าเถิงนิพพานเจ้าแต๊ดีหลี บ่อย่าจะแลนา สังโฆ วิสุทโธ วรัตถขิณโย สันเตนตริโย สัพพะมาลาปาหิโน กุเณหิ สมิทธิปันโต อนาสโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าอันบริสุทธิ์ ประกอบโดยศีล สมาธิ ปัญญา เป๋นสาวกะแห่งพระพุทธเจ้าแล อะหัง อันว่าข้าวันตามิ ก็ไหว้ยัง สังฆัง ยังพระสังฆเจ้าอันหาตี้สุดบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คโต อะหัง อันว่าข้าก็ถือเอายังคุณพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้าว่าเป๋นตี้เปิ้งแก่ข้าแต๊แล อิมัง โลกัง อันว่าโลกอันนี้ มุญจิสามิ จุ่งจักป่อยป๊นยังสัพพะตุ๊กข์ตังมวล เย นะรา อันว่าคนตังหลายฝูงใดแล ได้ฟังธรรมกำสอนแห่งพระพุทธเจ้า อันจื้อว่าโลกวุตถี ดวงผาเสริฐนี้ก็หากจักสมฤทธีเป๋นดี โดยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้ามิ่งข้าคน มนทีตังมวลมากนักจะแล เตจะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปโดยอริยธนะตังเจ็ดประก๋าน คือว่า สัทธาธนัง สีลาธนัง หิริธนัง โอตตัปปะธนัง สุตตะธนัง จาคะธนัง ปัญญาธนัง เอเตธนัง อันว่าเข้าของฝูงนี้ก็มีแก่ปุคคละผู้ใด เข้าของตังหลายตังมวลนี้มีแก่ปุคคละผู้ใด ก็หากจักจ๋ำเริญแก่ปุคคละผู้นั้นจะแล โย ปุคคโล อันว่าปุคคละผู้ใดได้ฟังธรรมอันจื้อว่าโลกวุฒิ เจ้าดวงผาเสริฐนี้ก็บ่ห่อนจักมีอายุหมิ่นสั้นสักภวชาติจะแล โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ศรัทธาได้แต้มได้เขียนก็ดี ได้หื้อต้านผู้อื่นแต้มเขียน ได้ปู๋จาเอามาถวายเป๋นตานดังอั้น แม้นว่าจักได้ไปเกิดจั๊นฟ้าไปบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลายแต๊แล เตียนย่อมประกอบไปโดยสิริสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์พญาพรหมตังมวลก็มีแล โย นโร อันว่าคนตังหลายฝูงใดแล ถือเอาธรรมโลกวุฒิเจ้าดวงผาเสริฐนี้เป๋นตี้จั้งตี้เปิง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ไปจุค่ำเจ๊า เอาเป๋นกรรมฐาน คนฝูงนั้นก็จักบ่ได้เป๋นข้าต้านสักภวชาติ จักได้เป๋นเจ้าแก่ต้านจุภวชาติหิ โดยมีแต๊แล ก็จักประกอบไปโดยสัมปันนารังสีตังหกประก๋านแล จักหื้อต้านจมจื้นยินดีแก่เฮานั้นจา สถานอันว่าสัพพัญญูพระพุทธเจ้า อะหะ ก็กล่าวยังคาถาอันนี้ ยะทิทัง สุขัง โลเก ปัจจักขโม ภวิสสติ สักกาเตนะ กุสะเลนะ มะยัง สวัมหาเส ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ยะทิทัง มักว่า อิทัง ยัง อิทัง ปุคคโล อันว่าปุคคละผู้ใดมักว่าใค่เถิงสุขในโลกนี้โลกหน้า จึงจักขอโดยบทว่า ปัจจขัง ก็ปลงลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพานอันจักป๊นจากภัยยะในวัฏฏะสงสารนั้นแล ปัณฑิโต อันว่านักปราชญ์เจ้าตังหลาย อันมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อสร้างสมภารวันนั้นก็บ่ละเสียยังโลกวุฒิสูตรอันนี้สักภวชาติแล พระพุทธเจ้าจึงกล่าวคาถาว่า ปัญจวัสสะสัตตายุตัง สักกะกายัง อุปะกะเมติ อันนี้หื้อปู๋จาและสังวาส สวาธิยายเมตตาภาวนา เปื้อหื้อได้ฮับตับเสียยังหนตางอบายภูมิตังสี่ มีนรกเป๋นต้นแล โย นะโร อันว่าคนตังหลายฝูงใดมีใจ๋ศรัทธาในกุณแก้วสามประก๋าน ได้เฮียนเอาคาถาธรรมโลกวุตถีอันนี้โดยปากโดยใจ๋ แล้วจวนกั๋นตั้งใจ๋ยัง ฮับฟังยังธรรมโลกวุตถีเจ้าดวงผาเสริฐนี้ตั้งแต่ต้นเถิงป๋าย ก็จักมีอายุมั่นยืนยาว เป๋นดั่งเตวบุตรเตวดา พญาอินทร์พญาพรหมตังหลายฝูงนั้นแล ตุมเห ภะวันตา ต้านตังหลาย กันว่าหอมยับเข้าของเงินคำสัมปัตติบ่เกิน มักป้อยว่าฉิบหายเป๋นอันตรายต่างๆ นานา จุ่งจักจวนกั๋นตั้งโสตาผาสาทฟังธรรมโลกวุตถีดวงอันผาเสริฐนี้ โดยใจ๋อันอ่อนน้อมนบคบยำ ก็จักได้ป๊นเสียยังพยากังวลอันตรายตังมวล และหายจากโรคาเปียธิตังมวล แม้นว่าจักลี้ล้อมเข้าของเงินคำสัมปัตติ ก็จักมั่งมูลตุ้นเต้าได้อยู่ดีมีสุข ค้ำจูวราพุทธศาสนาไปใจ๊ๆ ตั้งแต่ปัจจุบันชาตินี้ตลอดต่อเต้ามหาเนรปานจะแล อันว่าธรรมโลกวุตถีดวงผาเสริฐนี้จา อันนักปราชญ์เจ้าตังหลายหากก้อนเอาออกมาในอภิธรรมาปิฎกาวุตถีมานั้น เปื้อโผดยังสัตว์โลก อันคนตังหลายอันมาบังเกิดโดยพยาอันตรายตังหลายตังมวลในโลกนี้แล โลกาวุตถีสุตตัง นิฏฐิตัง ขียะสังวรรณนา จาโดยโลกวุตถีสูตร อันพระพุทธเจ้าหากได้เตสนาหื้อแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ สาธุ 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 ต้านมหามูลศรัทธาสาธุชนตังหลาย อาตมาภาพก็ได้นำเอาพระธรรมเตสนา โลกวุตถีสูตร อันเป๋นธรรมมังคลคาถา มาเตสนาผายโผด เป๋นพโยจนะความเจริญสุขสวัสดี ในวันเริ่มต้นขึ้นปี๋ใหม่ พุทธศักราช 2565 แก่สาธุชนต้านตังหลาย ในภาคบ่ายในวันนี้ ในคาถาธรรมโลกวุตถีสูตร นั้นก็มีว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง สังสาระปันธนัง สิโน นี่เป๋นกำคาถาอันเป๋นใจ๋ธรรมของโลกวุฒิสูตร ตี้ได้มาเตสนาปั๋นโปรดหื้อกับศรัทธาป้อแม่ปี้น้องตังหลาย พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง สังสาระปันธนัง สิโน อันเป๋นคาถาบทเก๊า ได้นบน้อมขับไหว้ยังพระติไตรรัตนะแก้วเจ้าตังสามประก๋าน พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นประเสริฐ ติโลกัสมิง ประเสริฐกว่าโลกตังสาม กโรติ ก็กระตำ หิตัง หื้อเป๋นพโยจนะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธนัง สิโน อันติดอยู่ในโลกสงสาร มักว่าเป๋นดั่งเจื้อกผูกไว้ บ่ฮู้ได้เถิงนิพพาน เต้ามีแต่สัพพัญญูพระพุทธเจ้า หากได้ม้างเสียยังเจื้อกเหล็กอันมัดไว้นั้นแล ผู้ข้าตังหลายก็นบน้อมขับไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ในกาละทุกเมื่อ นี่ก็เป๋นใจ๋ธรรมของโลกวุฒิสูตร มีคาถาในบทนี้ ในคาถาธรรมนี้ บทตี้สองก็ พุทโธ เสฏโฐ สุมโน คหัตโถ อันว่าคฤหัสถ์นักบวชตังหลายฝูงนั้นก็จักได้ป๊นจากตุ๊กข์โต้ษตังมวล ได้หันต่อหน้าตันต๋า ตั้งแต่ปัจจุบันนี้ไปเถิงอนาคตะไปหน้า ถ้าเฮาได้นบน้อมขับไหว้ด้วยคาถาธรรมอันเป๋นมังคละในพระธรรมเตสนาตังมวลนี้ก็จักจ๋ำเริญไปด้วยแก้วแหวนแสนสิ่ง จ๊างม้ามิ่งตังมวล ข้าคนมนถี และก็เจริญไปด้วยอริยทรัพย์ตังเจ็ดประก๋าน ก็คือ สัทธาธนัง สีละธนัง หิริธนัง โอตตัปปะธนัง สุตะธนัง จาคะธนัง ปัญญาธนัง ตังเจ็ดประก๋าน เอเตธนัง เข้าของตังหลายฝูงนี้ก็มีแก่ปุคคละผู้ได้จ๋ำเริญ ได้นบน้อมขับไหว้ยังคุณพระแก้วเจ้าตังสามประก๋าน ก็ประกอบไปด้วยสัมปติ เข้าของ สัพพะเยื่องจุอัน เตวบุตรเตวดา อินตาพรหม ก็ปกปักรักษาด้วยธรรมโลกวุฒิสูตรเจ้าดวงประเสริฐนี้ พุทโธ เสฏโฐ ติโลกัสมิง ก็ร่ำเปิงไปจุข้ามเจ๊า เอาเป๋นกรรมฐาน พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง สังสาระปันธนัง สิโน ก็เอาเป๋นกรรมฐานไปใจ๊ๆ พุทโธ เสฏโฐ ติโลกัสมิง ก็เอาไว้เป๋นหัวใจ๋โลกวุฒิสูตร หื้อแก่ปี้น้องศรัทธาสาธุชนตังหลาย ในธรรมนี้ก็กล่าวว่า โย นะโร ปุคคละผู้ใดได้จ๋ำเริญเคารพครบยำพระแก้วเจ้าตังสาม ได้ฟังธรรมโลกวุฒิสูตรนี้ ก็มีอายุมั่นยืนยาว เป๋นดั่งเตวบุตรเตวดา อินตาพรหมตังมวลในฝูงนั้น ตังหลายฝูงนั้น และก็จะได้ริลอมเข้าของเงินคำสัมปติ หื้อได้ก้านกุ่งรุ่งเรือง ป๊นจากความฉิบหายอันตรายต่างๆ นานา สัมปติเข้าของกะมั่งมูล ต๋นเต้าได้อยู่ดีมีสุข ตุ้นเต้าด้วยเข้าของเงินคำ ได้ก๊ำจูวรศาสนาไปใจ๊ๆ ก็เป๋นพละอานิสงส์แห่งธรรมโลกวุฒิสูตรเจ้าดวงผาเสริฐ โลกวุฒิธรรมเจ้านั้นเป๋น สิ่งตี้ได้ข่มขังฮักษาหื้อได้อยู่เย็นเป๋นสุขกั๋นถ้วนหน้าเน่อ ก็เอาหัวใจ๋ พุทโธติ พุทโธเศรษโฐ ติโลกัสมิง สัพพะสัตตา หิตัง สังสารปันธนัง สิโน ก็เอาเป๋นคาถานบน้อมขาบไหว้ เป๋นกรรมฐานภาวนาไปใจ๊ๆ ก็จักได้เป๋นผลานิสงส์กับเฮาต้านตังหลาย ได้นำเอามาปั๋นมาฝากปี้น้องศรัทธาสาธุชนตังหลายในโลกวุฒิสูตร โลกวุฒิสูตร ธรรมอันดวงอันประเสริฐ ชีวิตคนเฮาจะสมบูรณ์แบบ มีชีวิตตี้สมบูรณ์แบบในมุมมองของแต่ละคนนั้นก็จะมีความหมายตี้แตกต่างกั๋นไป บางคนก็กึ๊ดว่าความสุขจากทรัพย์ ความสุขจากทรัพย์ตี้เฮามีก็คือความสุขตี้ทำหื้อชีวิตสมบูรณ์แบบ บางคนก็กึ๊ดว่าชีวิตตี้เต๋มไปด้วยความเสียสละนั้นคือความสมบูรณ์แบบในชีวิต ความสุขในชีวิต และก็บางคนก็กึ๊ดว่าความสำเร็จในหน้าตี้ก๋านงานก็คือความสุขตี้มีชีวิตตี้สมบูรณ์ ในโลกวุฒิสูตรหรือวัตถิสูตรนี้ เป๋นพระสูตรตี้ว่าด้วยความเจริญรุ่งเรืองของโลก ความเจริญของผู้ครองเรือน ถ้าเฮาอยากฮู้ว่าก๋านตี้เฮาเกิดมาแล้วในจาตินี้คุ้มค่าหรือไม่ สำเร็จหรือไม่ สามารถได้นำเอาวุฒิสูตรเป๋นตั๋วชี้วัด ตั๋วชี้วัดได้เลย มีทั้งหมดในวุฒิสูตรทั้ง 10 ประก๋าน ต้านก็แบ่งไว้เป๋นสองอย่าง ก็คือเกิดมาคุ้มประกอบไปด้วยโลกิยทรัพย์ห้าประก๋าน และอริยทรัพย์ห้าประก๋าน ถ้ามีครบทั้ง 10 ข้อนี้ก็คุ้มค่าในชีวิต 100 เปอร์เซ็นต์ ก๋านเจริญด้วยโลกิยทรัพย์ห้าประก๋าน ถ้าอยู่ในช่วงตี้บุญส่งผลก็จะทำหื้อเฮาเจริญด้วยสิ่งเหล่านี้ก็คือเจริญด้วยนา ด้วยสวน ด้วยไฮ่ ก็คืออหิงสาริมทรัพย์ ทรัพย์สินตี้เคลื่อนไหวบ่ได้ตังหลาย เจ้น ตึกรามบ้านจ้อง ตี้ดิน ตี้บ้านตี้เฮาได้ครอบครองเหล่านี้เป๋นต้น สอง เจริญด้วยทรัพย์ข้าวเปลือก หมายถึงสังหาริมทรัพย์ตังหลาย เป๋นทรัพย์ตี้เคลื่อนตี้ได้ เป๋นต้นว่าเงินทองของทรัพย์ของเฮา เป๋นเงินสด เงินฝาก เป๋นหุ้นตี้เฮาถืออยู่ เครื่องประดับมีค่านานาตังหลายตี้เฮามีไว้ครอบครองเป๋นต้น สาม เจริญด้วยบุตรและภรรยา ก็มีครอบครัวดี สี่ เจริญด้วยลูกน้องบริวาร ในสมัยพุทธกาลใจ๊กำว่าทาส กรรมกร และคนใจ๊ ในปัจจุบันก็คือลูกน้อง พรรคพวกบริวารตี้ดี มีความสามารถจ้วยงานเฮาได้ดี อันตี้ห้า เจริญด้วยสัตว์สี่ตี๋น จ๊าง ม้า แพะ แกะ งัว ควาย ตังหลาย ในปัจจุบันนี้ก็มียานพาหนะ รถยนต์เหล่านี้เป๋นต้น ก็อำนวยความสะดวก มีอุปกรณ์ในก๋านทำงานตี้สะดวก เพราะสมัยก่อนต้องใจ๊สัตว์สี่ตี๋นสี่เท้า เป๋นเครื่องมือในก๋านทำงาน แต่ในปัจจุบันอาจจะต้องใจ๊เครื่องจักร เครื่องยนต์ คอมพิวเตอร์ มีโรงงานในก๋านทำงาน เป๋นต้น ทั้งห้าประก๋านนี้เป๋นโลกิยทรัพย์ ทั้งห้าประก๋านนี้ได้มาด้วยอำนาจของบุญตี้สั่งสมตานะปารมีไว้นัก พร้อมด้วยความเป๋นผู้ตี้มีหัวใจ๋เศรษฐีทั้งสี่ประก๋าน ก็คือ อุอากาสะ อุอากาสะ อุ ฐานะสัมปตา อุทานะสัมปตา แปลว่าขยันทำงาน อุทานะสัมปตานะ ความขยันทำงานหาทรัพย์ สอง อารักขะสัมปตานะ คือรู้จักรักษาทรัพย์ สาม กัลยาณมิตรา มีเปื้อนดี มีเครือข่ายคนดี สี่ สมจีวิตา ใจ๊ทรัพย์ปอสมตั๋ว สมเนื้อสมตั๋วของเฮา ในสมัยโบราณ เปิ้นจะทำบุญตี้เป๋นมงคล ขึ้นเฮือนใหม่ บ้านใหม่ เปิดร้านใหม่ สถานตี้ราชก๋านงาน ตี้เฮาสร้างใหม่ ได้แป๋งใหม่ อะหยังตี้เป๋นสิ่งตี้เฮาทำขึ้นมาใหม่ เหล่านี้ก็จะนิมนต์พระสงฆ์ไปประกอบพิธีตางพระพุทธศาสนา พระสงฆ์เปิ้นก็จะหื้อหัวใจ๋เศรษฐี อุ อากาสะ อุทานะสัมปตา อารักขะสัมปตา กัลยาณมิตรา สมจีวิตา อุ อากาสะ ก็เป๋นคาถาตี้หื้อโยมได้ท่องขึ้นใจ๋ ญาติโยมก็ฮู้ว่าเป๋นหัวใจ๋ ฮู้สึกว่าเป๋นสิ่งตี้เป๋นมงคล พระสงฆ์เปิ้นก็จะลงเป๋นอักขระ เป๋นยันต์เอาไว้ในสถานตี้อาคาร เพื่อเป๋นสิ่งตี้รำลึก อันตี้จริงแล้ว สิ่งตี้ทำไว้เป๋นมงคล เป๋นคาถานั้นก็ย่อมาจากอุทานะสัมปตา คือขยันทำงานหาทรัพย์ ถ้าเฮาบ่ขยันทำก๋านทำงาน ก็ทรัพย์สินก็บ่มีมา เป๋นต้นก็เป๋นหัวใจ๋เศรษฐี ข้อตี้นึ่ง ข้อนี้คนทั่วไปก็จะฮู้กั๋นอยู่ แต่นึกว่ามีแต่ข้อเดียว ข้อไหนตี้ขยันทำงานแล้ว คนไหนตี้หมั่นก๋านหมั่นงาน ขยันทำงาน หันว่ายังบ่รวย ก็หื้อไปตรวจดูว่าอีกสามข้อตี้เหลือนั้นเฮาสมบูรณ์หรือไม่ อุ อากาสะ สองก็อา ย่อมาจากอารักขสัมปทานะ คือก๋านฮู้จักรักษาทรัพย์ ข้อตี้สอง ต้านบอกว่าหาได้เต้าใด ก็ต้องฮู้จักเก็บรักษา แล้วจะสามารถสร้างเนื้อสร้างตั๋วได้เป๋นเศรษฐีก็ได้ กะ อันตี้สามก็กัลยาณมิตรา กัลยาณมิตรตา คือมีเปื้อนมิตรแก้วสหายตี้ดี มีเครือข่ายคนดี ถ้าเฮาคบเปื้อนคนอย่างใดก็จะเป๋นอย่างนั้น อย่างตี้โบราณเปิ้นว่าคบคนพาล พาลพาลา แล้วก็พาไปหาผิด คบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล ต้านจึงบอกว่าถ้าอยากรวยเป๋นเศรษฐีก็ต้องคบคนดี เพราะนอกจากเขาจะบ่เอาความเสื่อมมาหื้อเฮาแล้ว เขาก็ยังหื้อโอกาสและช่องตางมาหื้อแก่เฮาตวย ในปัจจุบันสายสัมพันธ์นั้นสำคัญมาก ถ้าเฮาฮู้จักคนนั้นคนนี้นัก เถิงคราวจะทำกิจธุรกิจอะหยังต่างๆ จวนมาร่วมหุ้นลงทุนด้วยกั๋น ว่าสายสัมพันธ์นั้นเมื่อตี๋ราคาแล้วเงิน 10 ล้าน 100 ล้านก็ยังซื้อบ่ได้เลย ฉะนั้นก๋านตี้มีเครือข่ายมิตรแก้วสหายคนดี เป๋นเปื้อนตี้ดี คบค้าสมาคมกับเฮา ก็จะเกื้อกูลซึ่งกั๋นและกั๋นเป๋นอย่างมาก อันนี้เป๋นสิ่งตี้ทำหื้อเฮาได้ประกอบด้วยความเจริญ ความรุ่งเรือง เครือข่ายคนดีจ้วยเหลือกั๋น สามารถตั้งหลักตั้งฐานได้โดยตี้บ่สูญเปล่า และก็จะประสบความสำเร็จในชีวิตของเฮา ในก๋านตี้เฮาจะได้เริ่มต้นสิ่งตังหลายเหล่านี้ และอันตี้สอง ก๋านเจริญด้วยอริยทรัพย์ห้าประก๋าน ก๋านสร้างบุญใหม่หื้อกับเฮา ถ้าเฮาใจ๊แต่บุญเก่าโดยบ่สร้างบุญใหม่ เมื่อบุญหมดก็แย่ เมื่อบุญหมดก็แย่ ฉะนั้นถ้าเฮามีบุญเก่าดีแล้ว ก๋ำลังตี้เฮาจะสร้างบุญใหม่ก็ย่อมง่าย ดังนั้นต้องเอาบุญต่อบุญ ใจ๊จังหวะโอกาสมาเถิงเฮานั้นสร้างบุญใหม่ จะสร้างบุญใหม่ได้ก็ต้อง มีห้าประก๋าน ก็คือเจริญด้วยศรัทธา เจริญด้วยศีล เจริญด้วยสุตะ แปลว่าความฮู้ ซึ่งมาจากก๋านฟัง สุตะ แปลว่าฟัง เหมือนเฮาได้ฟังธรรมจากครูบาอาจ๋ารย์ จากพระเจ้าพระสงฆ์ตี้เปิ้นได้มาถ่ายทอด เฮาฟังตางสถานีวิทยุ ตางยูทูบ ตางไลฟ์ ตางเฟซบุ๊ก ตังหลายก็ดี และอันตี้สี่นั้น จาคะ เจริญด้วยจาคะ ฮู้จักเสียสละบริจาคก๋านหื้อตาน อันตี้ห้า จ๋ำเริญด้วยปัญญา ตังห้าข้อนี้ก็คืออริยทรัพย์ตี้ตั๋ว คนตี้มีศรัทธา จะเป๋นตั๋วเริ่มต้น ต้องมีศรัทธา ถ้าบ่มีบุญอย่างอื่นก็จะบ่เกิด มันต้องมีศรัทธาก่อน แล้วก็บุญก็จะเกิดขึ้น รักษาศีล นั่งสมาธิ ถ้าบ่มีศรัทธาแล้ว แม้แต่บาทเดียวก็บ่อยากหื้อ แต่ถ้ามีศรัทธาแล้วก็เถิงไหนเถิงกั๋น ศรัทธาคือความเจื้อมั่น ความเลื่อมใส เลื่อมใสในพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ตังสามประก๋านนั้น ถ้าไปเจื้ออย่างอื่นแล้ว เขาก็บ่เรียกว่าศรัทธา อาจจะเป๋นเรื่องงมงาย บ่มีเหตุมีผลไป ก๋านเจริญด้วยศีลก็ต้องมีศีล อย่างน้อยก็ฆราวาสศีลห้า ได้ยึดมั่นถือมั่น วันสำคัญ วันพระ วันเกิด เฮาก็รักษาศีลทุกวัน แต่ว่าวันสำคัญเฮาอาจจะเจริญรักษาศีลแปดขึ้นไป เพื่อเพิ่มความเข้มข้นในก๋านวินัยของเฮาหื้อดียิ่งขึ้น ก็จะเป๋นจังหวะตี้เฮาได้สร้างคุณงามความดี ขยับศีลเฮาขึ้นมาแถมสามข้อ เป๋นว่าศีลแปด แล้วก็ได้เจริญหื้อกับตั๋วเฮา แล้วก็จะต้องมีศีลนั้นเป๋นเกราะคุ้มครองผองภัยหื้อเฮา โดยมีศีลห้าเป๋นต้นเป๋นพื้นฐาน ก๋านเป๋นผู้เจริญด้วยสุตะ ก็คือความฮู้ ฮู้ในสิ่งตี้เฮาเน้น ก็คือฮู้ในธรรมะ คือฮู้ว่าอันใดเป๋นบุญ อันใดเป๋นบาป อันใดชั่ว อันใดดี อันใดเป๋นกุศล ก็จะเป๋นสิ่งตี้ดีกับชีวิตของเฮา เจริญด้วยจาคะ คือก๋านเสียสละบริจาคหื้อตาน ก็คือเป๋นหลักก๋านสละทรัพย์สิ่งของเป๋นตาน หรือว่าสละอารมณ์ตี้บ่ดีหื้อเป๋นตานก็ต๋าม อารมณ์โกรธต่างๆ ตี้เฮามีก็บ่เก็บไว้ในจิตในใจ๋ ก็สละมันออกไป สิ่งนี้ก็เป๋นอริยทรัพย์ตี้ตั๋วเฮาไปตวย บุญตี้เฮาสั่งสมในพระพุทธศาสนาตี้ถูกเนื้อนาบุญนั้นก็มีอานิสงส์มหาศาล ถ้าเฮาหันบุญแล้ว เฮาจะปลื้มอกปลื้มใจ๋ เวลาบนโลกมนุษย์นั้นมันสั้น อายุเฉลี่ยคนเฮาปัจจุบันนี้ก็ 75 ปี๋ แต่จั๊นบนดุสิตบุรีสวรรค์ตังสี่นั้น อายุขัยของเตวดานางฟ้าเต้ากับ 576 ล้านปี๋ เมื่อเฮาทำความดี บุญส่งสู่สวรรค์ก็มีความสุขตี้เป๋นติ๊บ มีรูปร่างหน้าต๋า วรรณะ ผิวพรรณสวยสดงดงาม มีอายุขัยได้ยืนยาว เกิดขึ้นกับเฮา ถ้าเฮาได้ทำสิ่งตี้เป๋นมงคลในชีวิตของเฮา สิ่งตังหลายเหล่านี้เฮาได้ทำได้สร้างก็เป๋นมังคละกับต๋นกับตั๋วเฮาไป วันนี้ต้านตังหลายได้สดับฮับฟังพระธรรมเตสนาโลกวุฒิสูตร อันเป๋นมังคละมาปั๋นมาฝากปี้น้องศรัทธาสาธุชนตังหลายในรายก๋านเสียงธรรมพระธรรมจาริก ได้ปั๋นได้ฝากปี้น้องตังหลาย แล้วก็นำเอาพระธรรมมาสาธยายขยายของความเจริญในชีวิตของเฮาในโลกิยทรัพย์ในห้าประก๋าน และก็เจริญด้วยอริยทรัพย์ตังห้าประก๋าน ตัง 10 ประก๋าน รวมกั๋น ตี้เฮาได้ ธรรมนั้นเป๋นโลกิยทรัพย์ห้าประก๋าน ก็หื้อเจริญในต๋นในตั๋วของเฮา ในวุฒิสูตร ก็มีโลกิยทรัพย์ห้าประก๋าน อริยทรัพย์ตังห้าประก๋านนะ ได้เจริญในก๋านดำเนินชีวิตของเฮา และก็ขอหื้อสาธุชนตังหลายต้านผู้ฟัง ได้อยู่เย็นเป๋นสุขกั๋นทั่วหน้า วันนี้อาตมาภาพได้เอามาปั๋นมาฝากด้วยเวลากาละอัน 1 ชั่วโมง โดยประมาณ ก็ได้สาธยายปออันย่ออันแคบ ปอเหมาะปอควรแก่ต้านตังหลาย ในเพื่อความเป๋นมงคลในชีวิต วันเริ่มต้นขึ้นศักราชใหม่ในช่วงบ่ายวันนี้ ก็มาเถิงสุดซ้อยล่า เวลากาละก็จะหมดจะเสี้ยงไป ขอความสุขความเจริญจงมีแก่ต้านตังหลาย ก๋านทุกต้านทุกคนได้สดับฮับฟังเสียงธรรมพระธรรมเตสนาในสาระธรรม ธรรมะจากวัดสลีโสดาพระอารามหลวงในวันนี้ จงบังเกิดมีแก่ต้านตังหลายจุผู้ในคนเน่อ 2565 ก็มาจอดมาเถิง 65 จำรูญ มาเถิงแก่ปี้น้องศรัทธาตังหลาย เจริญรุ่งเรือง 2565 จำรูญแต๊เล้า สดใสทั่วด้าว จุมปูติสา ขอปั๋นปอนไว้ หื้อได้สุขา เจริญธนา เงินทองของเข้า จุ่งมียศถาบรรดาศักดิ์เจ้า ต๋ามใจ๋ละเมาพร่ำพร้อม มวลหมู่ศัตรูมุตูหลิ่งน้อม มาปกห่มห้อมอารี มากด้วยมิตรรักสลักไมตรี สมดั่งปอนดีเหมือนกั๋นทั่วหน้า เหมือนกั๋นจุผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ